사승하지 50일 나에 관한 그릇된 인식과 집착이 무명임을 아는가? 나는 없었다. 태어난 일도 살아온 일도 없었다. 내가 있다는 것 공인한 망상이오 착각이었다. 제멋대로 끌어모은 티끌이오 그러다 붙인 허명이었다. 한마디 말이나 일거수 일투족에 필요한 한 번의 호흡조차 내가 자아낸 것이 아니오. 그저 밖에서 들어왔다 밖으로 나간 한 줄기 바람이었다. 내가 나 되어 산다는 일은 슬프고 괴로웠다. 천근 만근이었다. 불편하고 번다하고 모양 빠지는 일이었다. 목마르고 아득했으며 수도 없이 굽실대고 구겨야 했다. 얻어 터지고 만신창이로 나뒹굴어야 했다. 생각해보면 무작정 살아야 한다고 가르친 저 허다한 타인들은 정말 한심한 선생들이었다. 자기들도 모르는 것을 무슨 이유와 자격으로 나에게 강요하려 들었을까? 자기들도 모르는 곳으로 왜 나를 데려가겠다고 그런 호들갑을 떨었을까? 마침내 나의 부재로 모든 것이 명쾌해졌다. 답도 해결도 필요 없었다. 결혼과 다툼, 온갖 시비와 부조리가 잠에서 깨면서 끝나버린 악몽처럼 종료했다. 그 많던 고뇌와 부질없는 갈망, 쓸모도 없는 걱정과 불안, 허튼 획책과 안절부절 이루려들던 온갖 바람들이 싱거운 일소로 끝나버렸으며 나라는 망상과 더불어 질병처럼 달라붙어 있던 온갖 갈래갈래의 모진 수모가 깨끗이 멈춘 것이다. 내가 나이기를 포기한 그 자리에 사형장의 울음 같은 건 없었다. 반대로 모든 것들이 오케스트라보다 장엄한 침묵으로 환호했다. 나에게 정말 필요했던 것이 오직 꿈에서 깨어나는 것 단 한 가지였다니. 이제 모든 것이 고요하고 당연하다. 세상도 비로소 본래의 저기를 되찾은 느낌이다. 햇살은 저렇듯 부시게 나목들의 가지마다를 어루만지고 가끔은 바람이 솔잎 사이를 지나며 강약만 있는 단음의 멜로디를 읊조린다. 늦은 가을비 찾아든 골짜기 물소리도 멀어졌는데 작은 새 한 마리 날아와 창가에서 운다. 혹 이렇지 않은 듯 무엇이 대수란 말인가. 이 기쁨을 나눌 길 없고 더불어 나눌 사람조차 없다. 그러나 이것이 단절이나 고립은 결코 아니다. 차라리 뜨거운 공존의 느낌이다. 맑은 정신이 들어 방문을 나선다. 뜻없이 발길 닿는 대로 거니는 오솔길 한 걸음 한 걸음이 무수한 당신에게 의미 있게 이어진다. 비로소 다 사랑할 수 있을 듯하다. 모두가 사랑이다.